بسم الله الرحمن الرحيم. قد أفلح المؤمنون. الذين هم في صلاتهم خاشعون. والذين هم عن اللغو معرضون. والذين هم للزكاة فاعلون. والذين هم لفروجهم حافظون. إلا على أزواجهم أو ما ملكت أيمانهم أو ما ملكت أيمانهم فإنهم غير ملومين. فمن ابتغى وراء ذلك فأولئك هم العادون. والذين هم لأماناتهم وعهدهم راعون. والذين هم على صلاتهم يحافظون. أولئك هم الوارثون. الذين يرثون الفردوس هم فيها خالدون. ولقد خلقنا الإنسان من سلالة من طين. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وآله وصحبه أجمعين. މި ޚާއްޞަ ވަގުތުކޮޅުގަ މިތާގަ މަޑުކޮށްގެން ތިބި ލޯބިވެތި އެންމެހާ ދަރިވަރުން، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ފުވައްމުލައް ސްކޫލުގެ ޓީޗަރުންނާ ވެރިން، އަދި ޒިކުރާ ސްކޫލުގެ ޓީޗަރުންނާ ވެރިން، އަދި އަޅުގަނޑުމެންގެ މި ތުއްތު ތުއްތު ދަރިވަރުންނަށް އެ ދަރިވަރުން ހަޔާތުން ދުވަހަކާ ބެހޭ ގޮތުން މިއޮތީނު ކިޔަވާ ކުއްޖާ ހަޔާތުން ދުވަހެއް. މި މުހިއްމު މައުޟޫޢަށް ވާހަކަ ދެއްކުމަށްޓަކާ ވަޑައިގެންނެވި ޝޭޚް ޢަބްދުﷲ މިފްޒާލް، ހުރިހާ ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މި ސްކްރީނުން މި ފެންނަ ލިޔުމަށް ބަލާއިރު، ވަރަށް މުހިއްމު ވާހަކައެއް މީ. ކީކޭ މިއޮތީ ކުދިން؟ ކިޔަވާ ކުއްޖެއްގެ ހަޔާތުން ދުވަހެއް. ހަޔާތުގެ މާނަޔަކީ، ﷲ ތަޢާލާ އިންސާނާ ދުނިޔެ ފޮނުވުމަށްފަހު، ކުޑަކުޑަ ބޭބީއެއް ގޮތުގަ އިންސާނާ ދުނިޔެ ފޮނުވުމަށްފަހު، މަރުވުމާ ހަމަޔަށް މި ހޭދަވާ ދުވަސްތަކަށް މި ކިޔަނީ ހަޔާތެއް. އެ ހަޔާތުގެ އެންމެ ކާމިޔާބު ލިބޭ މީހުންގެ ވާހަކަ ދެންމެ މިތާގަ ޙަމްދާ ތިލާވަތުކުރި އާޔަތްތަކުގައި އައި. އެންމެ ކާމިޔާބު މީހުންގެ ވާހަކަ އައި. އެކަންތައްތަކަށް ރައްކާތެރިވާ މީހުންގެ އަޖުރުވެސް އެ ވާހަކަތަކުން އެ ކިޔެވިދިޔަ އާޔަތްތަކުން ބަޔާންވެގެން އެ ދިޔައީ. ތިކުދިން އެނގޭތަ؟ ދެން ޝޭޚް ކަންނޭނގެ ބޮޑަށް އެ ވާހަކަ ދައްކަވާނީ. ދެންމެ ޙަމްދާ ތިލާވަތުކުރި އާޔަތްތައް ނިންމާލާ ހިސާބުގަ އެ ބުނަނީ މި ހުރިހާ ސިފަތަކަކަށް ރައްކާތެރިވާ، މި ހުރިހާ ސިފަތަކަށް ހުންނަ މީހުންނަކީ ސުވަރުގެ ވާރުތަވާ މީހުން. ސުބްޙާނަﷲ. އެހެންވީމަ، ކިޔަވާ ކުއްޖެއްގެ ހަޔާތުން ދުވަހަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު، ތިކުދިން ވަރަށް ރަނގަޅަށް އަޑުއަހަން ވާނެ. މި ދެކެވެނީ ތިކުދިންގެ ވާހަކަ. ކިޔަވާ ކުދިންގެ ވާހަކަ. ކޮންމެ ދުވަހަކީ ވެސް މުހިއްމު ދުވަހެއް. ކޮންމެ ދުވަހަކީ ތި ދަރިވަރުންނަށް އާ ކަންތައްތަކެއް ދަސްވާ ދުވަހެއް، އާ ފިލާވަޅުތަކެއް ލިބޭ ދުވަހެއް. އެހެންވީމަ، މިފަދަ ޝޭޚުން ވަޑައިގެން މި ވާހަކަތައް ދައްކަވާ އިރު، ތިކުދިން ވަރަށް ބޮޑަށް އެ އަޑުއަހާ ދަސްކުރަން ވާނެ. ތިކުދިންނަކީ އިންޝާﷲ ވަރަށް ހިތްއަލި ދޫފަސޭހަ ކުދިން. އެހެންވީމަ، ތިކުދިން ހަޔާތުން ދުވަހަކާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމަށްޓަކާ ސާ މި ދަންނަވާލަނީ މިއަދުގެ ޝޭޚް ޢަބްދުﷲ މިފްޒާލް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما. މިތަނަށް މި ވަގުތު ހާޒިރުވެ ތިބި އެންމެހާ ބޭފުޅުން، ހުރިހާ ދަރިވަރު، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކިޔަވާ ކުއްޖެއްގެ ޙަޔާތުން ދުވަހެއް. ދެންމެގަ ހަމަ ކުޑަކުޑަކޮށް މި މައުޟޫޢާ ބެހޭ ގޮތުން ވާހަކަ ދެކެވިއްޖެ. ކިޔަވާ ކުއްޖެއްގެ ޙަޔާތުގަ ދުވަހެއް ހޭދަ ކުރެވޭނީ ކިހިނެއްކަން އެއީ ކަންނޭނގެ މައުޟޫޢަށް ވިސްނާލީމަ، މައުޟޫޢަށް ބަލާލީމަ، އަހަރެމެންނަށް ކޮންމެވެސް ވަރަކަށް އަހަރެމެންގެ ސިކުނޑިތަކަށް ވިސްނޭނެ އެއްޗަކީ. ދޯ؟ އެހެންނު؟ ކިޔަވާ ކުއްޖެއްގެ ޙަޔާތުގަ އޭނާ ކޮންމެ ދުވަހަކު ނިދާ ހޭލިންސުރެ، ފަތިހު ނިދާ ހޭލިންސުރެ ގޮސް އަލުން އޭނާ ނިދުމާ ހަމަޔަށް އޭނަގެ ޙަޔާތް ވޭތުކުރާނެ ގޮތް، ވޭތުކުރާނެ ގޮތުގެ، ނުވަތަ ވޭތުކުރަން ޖެހޭނެ ގޮތުގެ ވާހަކަ. އެހެންނު؟ ހިނގާ ބަލާލަމާ ދޯ؟ ކިޔަވާ ކުއްޖެއްގެ ޙަޔާތުން ދުވަހެއް މި ބައިގަ ސާ ތިކުދިންނަށް ވާހަކަ ދައްކާލާނެ މައިގަނޑު ގޮތެއްގަ ތިން ނުކުތާއަކަށް. އެއީ ޢިލްމު އުގެނުމުގެ މާތްކަން، ޓީޗަރުންނާ އެހެން ދަރިވަރުންނާ އަދި އެހެނިހެން މީހުންނާ މެދު ގެންގުޅެންވީ އަޚްލާގާ ސުލޫކީ މިންގަނޑުތައް، ކިޔަވާ ކުއްޖެއްގެ ދުވަސް ހެނދުނުން ފެށިގެން ގޮސް ރޭގަނޑަށް. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް ޢިލްމު އުގެނުމުގެ މާތްކަން. ޢިލްމުގެ މާތްކަމަށް އަހަރެމެން ވިސްނާލާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން އިންސާނުން އުފައްދަވާފަ، އިންސާނާޔަށް ހެޔޮ ނުބައި ވަކިވާނެ ބުއްދި ވިސްނުން އޭނާޔަށް ދެއްވެވި. އިންސާނާޔަށް އޭނަގެ ބުއްދި ބޭނުންކޮށްގެން ޢިލްމު ޙާޞިލުކޮށް، ޢިލްމު އުގެނި، އޭނަޔަށް ދުނިޔޭގެ ތަފާތު ކުރިއެރުންތައް ހޯދޭނެ މަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި. އެކަމުގެ ސަބަބުން އިންސާނާ އެންމެ މާތް މަޚުލޫގެއް ގޮތުގަ ލެއްވީވެސް. އެހެން މަޚުލޫގެއްތަކުގެ މައްޗަށް އޭނާ މާތްކުރައްވާ މަތިވެރި ކުރެއްވީވެސް. وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ. ތިމަން އިލާހު އާދަމުގެ ދަރީން މާތްކުރެއްވީމޭ. އެ މާތްކުރެއްވީ ހަމަ ހުރެފަ އޭނާ މާތްކުރެއްވީކީ ނޫނޭ. އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވެވި ފުރިހަމަ ވިސްނާ ފިކުރު ކުރުމުގެ ބާރާ، އޭނަ އުފެއްދެވިފަވާ ރިވެތި ސޫރަޔާ، މި ކަންކަމުގެ ސަބަބުން އޭނާ މާތްވެގެން މަތިވެރިވެގެން ދިޔައީ އެހެން މަޚްލޫޤާތްތަކުގެ މައްޗަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިލްމު އުގެނުމަށް ބާރު އަޅުއްވާ، އެންމެ ފުރަތަމަ ދީން ބާވާލައްވަން ފެއްޓެވި އާޔަތްތަކުން ވެސް އަހަރުމެންނަށް އިނގޭ. އިސްލާމް ދީން އަހަރެމެންގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލައްވަން ފެއްޓުވުނީ ވެސް ޢިލްމު އުގެނުމަށް އަމުރު ކުރައްވަމުން. ޢިލްމަށް ބާރު އަޅުއްވާފަ، ކިޔެވުމަށް ބާރު އަޅުއްވާފަ. އެކަލޭގެފާނު ހޮހޮޅާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެ ކައުނީ އާޔަތްތަކާ މެދުގަ ވިސްނާ ފިކުރުކޮށް ތަދައްބުރު ކުރުމަށް، އަޅުކަން ކުރުމަށްޓަކާ، އިންނަވަނިކޮށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ﷲ ގެ އަމުރުފުޅަށް ވަޙީ ބާވާލައްވަނީ. اقرأ باسم ربك الذي خلق، خلق الإنسان من علق. ޢަލަޤް ސޫރަތުގެ ފުރަތަމަ އާޔަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި. ކަލޭގެފާނުގެ ވެރި އިލާހުގެ އިސްމުފުޅުން ކިޔަވާ ވިދާޅުވާށޭ. ކިޔަވާށޭ. ކިޔެވުމަށް ބާރުއެޅުން. އެންމެ ފުރަތަމަ އަހަރެމެންގެ މައްޗަށް ވާޖިބުވެގެން އެންމެ ފުރަތަމަ ވެސް އުގެނުމަށް، ދަސްކުރުމަށް، ކިޔެވުމަށް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައި، هل يستوي الذين يعلمون والذين لا يعلمون. ދަންނަ މީހުންނާ ނުދަންނަ މީހުން ހަމަހަމަ ވާނެ ހެއްޔޭ؟ ހަމަހަމަ ވާނެތަ؟ ކުދިންނޭ؟ އިނގޭ މީހަކާ ނޭނގޭ މީހެއް ހަމަހަމަ ވާނެތަ؟ ނުވާނެ ދޯ؟ ނުވާނެ. ކިތަންމެ ވަރަކަށް އަހަރެމެން އެކަން ކުރަން އުޅުނަސް ނުވާނެ. ދުނިޔަވީ އުސޫލުން ބެލިޔަސް، އަދި އުޚްރަވީ ގޮތުން ބެލިޔަސް، ދަންނަ މީހަކު ނުދަންނަ މީހެއްގެ މައްޗަށް މާ ބޮޑަށް މަތިވެރިވާނެ. މާތްވާނެ. އޭނަގެ ގަދަރު ﷲ ގެ ޙަޟްރަތުގަ މާ ބޮޑަށް އުފުލިގެންވާނެ. އެހެންވީމަ، ދަންނަ މީހުންނާ ނުދަންނަ މީހުން ހަމަހަމަވެގެން ނުވޭ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު، طلب العلم فريضة على كل مسلم. ޢިލްމު އުގެނުމަކީ ކޮންމެ މީހެއްގެ މައްޗަށް، ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ވާޖިބެކޭ، ފަރުޟެކޭ. އެހެންވީމަ ޢިލްމާ މެދުގަ އިހުމާލުވުން އަހަރެމެން މައްޗަށް ހުއްދަވެގެން ނުވާނެ. އަހަރެމެންނަށް ޢިލްމު އުގެނުމުގެ މަގު ތަނަވަސްވެ، އެ ނިޢުމަތުގެ ކޮޅުފައިން ޖަހައިފިކަމަށް ވާނަމަ އަހަރެމެންނަކީ ވަރަށް ނުވިސްނޭ، އަހަރެމެންނަކީ ވަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތަށް ކުފުރުވެރިވެފަވާ ބައެއްގެ ގޮތުގަ ވެގެން ހިނގާދާނެ. މިއަދު ތިކުދިންނަށް ޢިލްމު ޙާޞިލު ކުރުމަށް ވަރަށް ބޮޑެތި ފަހި ފުރުޞަތުތަކެއް ލިބިފަވަނީ. މީގެ ކުޑަ ދުވަސްގަނޑެއް ކުރިއަށް ޖެހިލާއިރުގަ، ޢިލްމު އުގެނުމަށްޓަކާ މީހުން ހާދަ ބޮޑަކަށޭ މަސައްކަތް ކުރަނީ. ޢިލްމު ހޯދުމަށްޓަކާ ހާދަ ބުރަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. ބައިވަރު މަސައްކަތް. މައިންބަފައިން ރެޔާ ދުވާލު ކުރާ މަސައްކަތުން ދަރިފުޅަށް ކިޔަވަން ހަރަދު ކުރާނެ ފައިސާ ނުލިބިގެން ނުކިޔަވާ ތިބޭނީ ކިތައް ކުދިން އޭރުގަ. އެކަމަކު މިއަދު ތިކުދިންނަށް މަންމަ ބައްޕަ ނިޔާވެފަވާ ކުއްޖާއަށްވެސް ކިޔެވުމުގެ ފުރުޞަތު ލިބޭ. ސަރުކާރުން އެކުއްޖަކަށް އެންމެ ކުޑަމިނުން ގްރޭޑް 10 ނިންމުމާ ހަމަޔަށް ކިޔަވާދޭ. މީގެ ކުރީގަ ކިޔެވުމަށްޓަކާ، މަތީ ތަޢުލީމު ޙާޞިލު ކުރުމަށްޓަކާ ފުރައިގެން ދާން ޖެހެނީވެސް އެހާ ޙާލުގަ. ޢިލްމު ޙާޞިލު ކުރުމަށް މީހުން ފުރައިގެން ދިޔައީމަ އަދަބެއްގެ ގޮތުން އެމީހުން ޖަލަށްލާފަ އެބަހުރި ކުރީގަ. ތަންކޮޅެއް ކުރީގަ. މިއަދު ތިކުދިން ތި ތިބީ ހަގީގަތުގަ ވަރަށް ބޮޑު ނިޢުމަތެއްގަ. އެއީ ތިކުދިންނަށް ޢިލްމު އުގެނުމުގެ މަގު ތަނަވަސްވެފަ އެބައޮތް. އެހެން ތިކުދިންނަށް ވާޖިބުވެގެން ވަނީ އެ ޢިލްމު ޙާޞިލު ކުރުމުގަ ތިކުދިންނަށް އެންމެ ބޮޑަށް، ވީ އެންމެ ބޮޑަކަށް ތިކުދިންގެ މުޅި ޙަޔާތް ޢިލްމު ހޯދުމުގަ، ދަސްކުރުމުގަ ވޭތުކުރުން. ޢިލްމު އުގެނިގެން ހޯދާ ދަސްކުރުމަކުން ނެތް މީހަކަށް ލިބޭނެ ގެއްލުމެއް ނޯންނާނެ. ހެޔޮ ޢިލްމެއް އެމީހަކު އުގެނޭ ކަމަށްވާނަމަ، އެމީހަކު ދާނެ ކުރިއަށް. އެމީހަކު މަރުވެ ދިޔަޔަސް، އެމީހެއްގެ ޤަބުރަށް އެމީހަކާ އެކުގަ ވަންނާނެ އެއްޗެއް ހެޔޮ ޢިލްމަކީ. ޢިލްމު، އޭނަ ދޫކޮށްފަ، ޢިލްމު އޭނަ ދޫކޮށްފަ ނުދާނެ. އޭނަޔަށް، އޭނަ މަރުވެ ދިޔަޔަސް އޭނަ ސަވާބު ލިބި ލިބި ހުންނަ އެއްޗެއް އޭނަ ދޫކޮށްފަދާ ޢިލްމަކީ. އެހެންވީމަ، ޢިލްމު ޙާޞިލު ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޢިލްމު ޙާޞިލު ކުރުމަށް އަމުރު ކުރައްވާފަވަނީ އެހެންވީމަ. ޢިލްމު އުގެނުމަށް، ދުނިޔެ އާރާސްތު ކުރުމުގެ ޒިންމާވެސް އިންސާނާގެ ބޮލުގަ އެޅިފަވަނީ. ދުނިޔޭގަ އިންސާނާ އުޅުމަށްޓަކާ ބޭނުންވާނެ ތަފާތު އެކި އެކި ތަހުލީލުތައް ކުރުން، ހޯދުންތައް ހޯދުން. ބައެއް ފަހަރަށް ބައެއް މީހުން ބުނާ އަޑު އިވޭ، ދުނިޔަވީ ޢިލްމު ޙާޞިލު ކުރުމަކަށް ކޮންމެހެން ވާޖިބެއް ނޫނޭ ފިޒިކްސް ކިޔަވާކަށް، ބަޔޮލޮޖީ ކިޔަވާކަށް، މިސާލަކަށް ކެމިސްޓްރީ ކިޔަވާކަށް. ނޫން، ވާޖިބު ހަމަ. އަހަރުމެންގެ މައްޗަށް ވާޖިބު ޢަމަލެއް ކަމެއް އެއީކީ ހަމަ. އަހަރުމެން މައްޗަށް ވާޖިބު ނުވޭތަ އަހަރުމެންނަށް ޖެހޭ ތަފާތު އެކި އެކި ބަލިތައް ރަނގަޅު ކުރުމަށްޓަކާ އެ ކަންކަމަށް އަހަރެމެން ހޯދުންތައް ހޯދާ، އެއަށް އަހަރެމެން ބޭސް ހޯދުން ވާޖިބު ނުވޭތަ؟ ވާޖިބު. އަހަރެމެން އިންސާނުންނަށް ޖެހޭ ތަފާތު ބަލިތަކުން ރައްކާތެރިވުމަށްޓަކާ ހޯދަން ޖެހޭ ހޯދުންތައް ހޯދުން އަހަރެމެން މައްޗަށް ވާޖިބު. އަހަރެމެން މައްޗަށް ވާޖިބު ނުވޭތަ އަހަރެމެން ލާން މި ގެންގުޅޭ ހެދުން އެތަކެތި ހަދާ އުފައްދާ ހަދާނެގެން އުގެނެން؟ ވާޖިބު. އެހެންނު؟ އެހެންވީމަ، މި ދާއިރާތަކުން ވެސް ޢިލްމު ޙާޞިލު ކޮށްގެން ތަފާތު އެކި އެކި ކުރިއެރުންތައް ހޯދައިގެން އިންސާނާ ދުނިޔޭގަ އުޅެން އޮތީ. އެހެންވީމަ އެއީ ވާޖިބުވެގެން ވާ ކަމެއް. އެކަންކަމާ މެދުގަ ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ ތިކުދިން. އިނގޭ؟ މުސްލިމުން ޢިލްމީ މައިދާނުގަ ފަހަތަށް ޖެހުމުގެ ސަބަބުން ހަމައެކަނި ދުނިޔެއަކީ އެއީ ފައިސާ ކަމަށް ދެކުމުގެ ސަބަބުން މިއަދު އިސްލާމީ އުއްމަތް އެހާ ބޮޑަށް ޢިލްމީ ގޮތުން ފަހަތަށް ޖެހިފަވަނީ. އެކަމަކު އަހަރެމެންގެ އުއްމަތުގެ ކުރީގެ ޢިލްމުވެރިންނަކީ މިއަދު ދުނިޔެ މި ދެކޭ ތަރައްގީގެ އަސްލު ފުރަތަމަ ފެށުން. ޔޫރަޕް މިއަދު އެ ތަރައްގީވެފައިވަނީ އެމީހުން ހޯދި ހޯދުންތަކުންނެއް ނޫނޭ. މިއަދު އެމީހުން ތަރައްގީވެފައިވަނީ މުސްލިމުން ހޯދާފަވާ ހޯދުންތަކުގެ ސަބަބުން. މުސްލިމުން ޢިލްމީ ގޮތުން ފުރަތަމަ ހޯދާފަވާ ހޯދުންތަކުގެ ސަބަބުން. މުސްލިމުންނޭ އެންމެ ފުރަތަމަ ހޭނައްތާގެން އިންސާނުން އޮޕަރޭޝަން ކޮށްގެން ބަލިތަކަށް ފަރުވާ ދިނީ އަންދަލުސްގަ. ލޮލުގެ ފަރުވާތައް، މިއަދުގެ މި ޒަމާނީ ފަރުވާތައް ދިނުމަށް އެންމެ ފުރަތަމަ ފެށީ މުސްލިމުން އަންދަލުސްގަ. ކިޔަވަން އަހަރެމެން ބޭނުންކުރާ މި ކަރުދާސް، މި ގެންގުޅޭ ކަރުދާސް، އެންމެ ކޮލިޓީ ކަރުދާސް އުފެއްދީ ކޮންބައެއް؟ މުސްލިމުން. މުސްލިމުން އުފެއްދި އެއްޗެއް. އިޓަލީ ވިލާތުގަ، ސިސިލީގަ ވެރިކަން ކުރި މުސްލިމުން އުފެއްދި އެއްޗެއް. މިކަންކަމަށް އަހަރެމެން ވިސްނާލާއިރުގަ، މި ޢިލްމު ޙާޞިލު ކުރުން، މި ޢިލްމު ފެށިގެން އައިސް ވަނީ ކޮންތަނަކުން؟ ޔޫރަޕަކުން ނޫނޭ އަސްލު ހަގީގަތުގަ. ޔޫރަޕުގެ ދިރިއުޅުނު މުސްލިމުންގެ ތެރެއިން މުސްލިމުން ހޯދި ހޯދުންތައް. ޔޫރަޕަށް ނިސްބަތްވާ ޢިލްމުވެރިން ވެސް ހިމެނޭ. އެހެން ޢިލްމުވެރިން ވެސް ބައިވަރު އޭގަ ހިމެނޭ. ޢިލްމު ޙާޞިލު ކުރަން ވަރަށް މުހިއްމު ކަމެއް އަދި ނިޔަތް ޚާލިޞް ކުރުމަކީ. އަހަރުމެން ނިޔަތް ރަނގަޅު ނުކުރާ ކަމަށް ވާނަމަ، ނިޔަތެއް ނެތްކަމަށް ވާނަމަ، ނުވަތަ ނިޔަތް ގޯސް ކަމަށް ވާނަމަ، ކުދިންނޭ، އަހަރުމެން އުނގެނޭ ޢިލްމެއްގެ ސަބަބުން ފަހަރުގަ އަހަރުމެންނަކީ ނަރަކަވަންތަވެރިން ކަމުގަ ވެސް ވެދާނެ. ޢިލްމު އުނގެނެން ޖެހެނީ ކީއްވެގެން؟ ﷲ އަހަރުމެންނަށް ޢިލްމު އުނގެނުމަށް އަމުރު ކުރައްވާފަ ވާތީވެ. އެމެ ޢިލްމު އުނގެނުމުގެ އިޚްލާޞްތެރިވާން ޖެހޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮންމެ ދުވަހަކުވެސް އެކަލޭގެފާނު ހެނދުނު ކުރައްވާ، ދުޢާ ކުރައްވާ، ދުޢާ ކުރައްވާ ޢިލްމު، ފައިދާ ހުރި ޢިލްމު ދެއްވުމަށް. اللهم إني أسألك علما نافعا. އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، މިއަޅާޔަށް ފައިދާ ހުރި ޢިލްމު ދެއްވާނދޭ، ޢިލްމު އުގަންނާ ދެއްވާނދޭ. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ، رب زدني علما، وقل رب زدني علما. ކަލޭފާނު ވިދާޅުވާށޭ، މިއަޅާގެ ޢިލްމު އިތުރު ކުރައްވާނދޭ، ޢިލްމު އުގަންނަވާ ދެއްވާނދޭ. ޤުރުއާނުގަ އެއްޗެއް އިތުރު ކުރުމަށް، ދުޢާ ކުރުމަށް އަމުރު ކުރައްވާފަ ނުވޭ ޢިލްމު ފިޔަވާ. ޢިލްމު އިތުރު ކުރުވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރުމަށް އަމުރު ކުރައްވާފަ. ކިހާ މުހިއްމު އެއްޗަކަށް ވާތީ ދޯ؟ އަޚްލާޤް ވަރަށް މުހިއްމު ކަމެއް. ކިޔަވާ ކުއްޖެއް، ޚާއްޞަކޮށް ކިޔަވާ ކުއްޖެއް، ކޮންމެ މީހެއްގެ ވެސް އަޚްލާޤް ހުންނަންޖެހޭ. އެކަމް ޚާއްޞަކޮށް ކިޔަވާ ކުއްޖެއްގެ އަޚްލާޤަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ، ތިކުދިން ވިސްނާލާ، ޢަބްދުﷲ ބިން މުބާރަކް ރަޙިމަހުﷲ ވިދާޅުވެފައި، ތިމަން ކިޔެވުމަށްޓަކާ އަދަބު އަޚްލާޤު ދަސްކުރެއްވީމޭ 20 އަހަރު ވަންދެން. 20 އަހަރު ވަންދެން އަދަބު އަޚްލާޤު ދަސްކުރި. ކުރީގަ ވެއްޖިއްޔާ، ކުރީގަ ޢިލްމީ މައިދާނަކަށް އައިސް ފުރަތަމަ މީހަކަށް ނުވެސް އިށީނދެވޭނެ، ކިޔަވާ ކުއްޖަކަށް ނުވެސް އިށީނދެވޭނެ، އޭނަ އަދަބު އަޚްލާޤު ދަސްކުރުމުގެ ކުރީގަ. އަދަބު އަޚްލާޤު ދަސްކުރަން ޖެހޭނެ. ކިޔަވާ ކުއްޖެއްގެ ހުންނަން ޖެހޭނެ އަދަބާ ސުލޫކީ މިންގަނޑުތައް އޭނާ އޭނަ ގައިގަ ހަރުލައްވަން ޖެހޭނެ. ޓީޗަރުންނަށް ކިޔަވަދޭ މީހުންނަށް އިޙްތިރާމު ކުރުމާ މިކަންކަން އޭނަގެ ހަށިގަނޑުގަ އަށަގެންނެވުމަށްފަހުގަ ދެން އައިސް އޭނައަށް އިށީނދެވޭނެ. އެހެން ތިމަންކަލޭގެފާނު އަދަބު އަޚްލާޤު ދަސްކުރެއްވީމޭ 20 އަހަރު ވަންދެން. އެހެން ތިކުދިން ވިސްނާލާ، އަދަބު އަޚްލާޤު ހުންނަން ޖެހޭނެ މިންވަރު. ދޯ؟ ކިޔަވާ ކުދިން ޚާއްޞަކޮށް ތިކުދިންގެ މުޢައްލިމުންނަށް، ކިޔަވަދޭ މީހުންނަށް، ޓީޗަރުންނަށް އިޙްތިރާމު ކުރަން ޖެހޭނެ. އާދައިގެ ކަމެއް ނޫނޭ އެމީހުން ކޮށްދެނީކީ. ޖާހިލުކަމުން ތިކުދިންގެ ސިކުނޑިތައް ދުނިޔެއަށް ހުޅުވާލަދެނީ. ތިކުދިންނަށް ބޭނުންވާ މުހިއްމު ބައިވަރު އެއްޗިހިތަކެއް އުގަންނައިދެނީ. އެހެންވީމަ، އެމީހުންނަކީ އެއީ ތިކުދިންގެ ހިތުގަ ވަރަށް ބޮޑު ލޯތްބަކާ ގަދަރެއް ދެވިފަވާ ބައެއްކަމުގަ ވާންޖެހޭނެ. ޚާއްޞަކޮށް ޓީޗަރުން. ޓީޗަރުންނަށް ވާހަކަ ދައްކާ ދެއްކުމުގަ، އެމީހުންގެ ކުރިމަތީގަ ތިކުދިން ޢަމަލު ކުރަން ވާ ގޮތަށް، ގޮތްތަކަށް ބެލިޔަސް ވެސް، ޓީޗަރަކު ތިކުދިން ފެންނަ ހިސާބުގަ ހުރިޔަސް، ތިކުދިން އެއްކަލަ ޓީޗަރަށް ކިޔަވަދޭ މީހާޔަށް ބޭ އިޙްތިރާމް ކުރެވޭ ފަދަ ގޮތަކަށް ޢަމަލު ކުރުމަކީ ވެސް އެއީ އަދަބާ އަޚްލާޤާ ސުލޫކީ މިންގަނޑާ ޚިލާފު ކަމެއް. ހަމައެކަނި އެއްކަލަ ޓީޗަރާ ވާހަކަ ދައްކާ ގޮތް އެކަންޏެއް ނޫން. އެހެން ޓީޗަރަކު ފެންނަން ހުއްޓަސް، އެއްކަލަ ޓީޗަރުގެ މަގާމަށް އޭނަގެ ގަދަރަށް ހުތުރުވާ ފަދަ، އޭނަގެ ގަދަރަށް ކަރާމަތަށް ހުތުރުވާ ފަދަ ކަމެއް ކުރެވިގެން ނުވާނެ ތިކުދިންގެ ކިބައިން. އިނގޭ؟ އެހެން ނޫންކަމަށް ވާނަމަ އެއީ ވަރަށް ގޯސް ކަމެއް. ތިކުދިންގެ ކާބަފައިން ކުރީގަ ތިކުދިންގެ މަންމަމެން ބައްޕަމެން ގާތުގަ އަހާލަބަލަ. ކުރީގަ ކިޔަވަދިން ޓީޗަރުންނަށް އެމީހުން އިޙްތިރާމް ކުރީ ކިހިނެއްތޯ؟ ކިޔަވަދޭ ޓީޗަރަކު މަގުން މަތިން ބައިސްކަލެއްގަ އަންނަ އަޔަސް މަގުގެ އެއްފަޅީގަ ހުއްޓިގެން ތިބޭނެ. އެހާވަރަށް އިޙްތިރާމް ކުރާނެ. އެހާވަރަށް އިޙްތިރާމް ކުރާނެ އެމީހުންނަށް. ކިޔަވަދޭ މީހުންނަށް. އުގަންނައިދޭ މީހުންނަށް. އެހެންވީމަ އަހަރެމެންނަށް ކީއްވެގެން ނުވާންވީހޭ ދޯ؟ އަހަރެމެންގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަމަށް އެހާ ބޮޑަށް ބާރު އަޅުއްވާފަވާއިރުގަ ދޯ؟ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، "بعثت لأتمم مكارم الأخلاق." ތިމަން ކަލޭގެފާނު ފޮނުވުނީ ރިވެތި އަޚްލާޤު ފުރިހަމަ ކޮށްދެވުމަށޭ. އެ ވަރަށް މުހިއްމު ކަމެއް އެއީ. އެހެންމަ ރިވެތި އަޚްލާޤު ހުންނަން ޖެހޭނެ. އިޙްތިރާމް ކުރުން، ކެތްތެރިވުން، ހިތްހެޔޮވުން. ޢިލްމު އުގެނުމަކީ އެއީ ވަރަށް ފަސޭހަ ކަމެއް ނޫނޭ. ވަރަށް ބުރަ މަސައްކަތެއް އެކަމަކީ. ވަރަށް ބުރަ ކަމެއް. ވަރަށް ބޮޑު ކަމެއް. އާދައިގެ ކަމެއް ނޫން. އެހެންވީމަ، ދުނިޔޭގަ އަހަރެމެންނަށް ޢިލްމު ޙާޞިލު ކުރުމަށްޓަކާ ޢިލްމުގެ މައިދާނަށް ނިކުމެ އުޅޭއިރުގަ ވަރަށް ކެތްތެރިވާން ޖެހޭ ޙާލަތު އަންނާނެ. އެކަންކަމަށް ކެތްތެރިވާން ޖެހޭނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދުނިޔޭގެ ޙަޔާތުގެ ހުރިހާ ކަމަކީ ވެސް އެއީ އިމްތިޙާނު. ކޮންމެ ކަމަކީ ވެސް އިމްތިޙާނެއް. އަހަރެމެން ހީވަނީ އިމްތިޙާނަކީ ހަމައެކަނި އިންސާނާއަށް ޖެހޭ ދަތި އުނދަގޫ ކަންތައްތަކޭ ދޯ؟ ނޯ. އަހަރެމެންނަށް ލިބޭ ކޮންމެ ނިޢުމަތަކީ ވެސް އެއީ އިމްތިޙާނެއް. ކޮންމެ ނިޢުމަތަކީ ވެސް އިމްތިޙާނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ޓެސްޓު ކުރުމަށްޓަކާ އޭނާ ދެއްވާ ނިޢުމަތެއް. ހެޔޮކަމެއްވިޔަސް، އޭނަ ދިމާވާ ދަތި އުނދަގޫ ކަމެއްވިޔަސް، އެއީ އިމްތިޙާނެއް. އެހެން ކެތްތެރިވުން، ހިތްހެޔޮވުން، އެއީ ކިޔަވާ ކުދިން ކިބާގަ ހުންނަން ޖެހޭނެ. ހަމަ އެގޮތަށް ސަރ ބުނެދީފި ދޯ، މި ކިޔަވާ ކުދިން މުޢައްލިމުންނަށް، ޓީޗަރުންނަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. އިނގޭ، ކުރީގެ ބޮޑެތި ޢިލްމުވެރިން ވަނީ ޓީޗަރުންނަށް އިޙްތިރާމް ކުރަން ނަމޫނާ ދައްކަވާފަ. މިސާލަކަށް، އަލްއިމާމު ޝާފިޢީ ފަދަ ބޭބޭކަލުން ވެސް ޢިލްމު އުނގެނުމުގަ އެ ބޭބޭކަލުންގެ މުޢައްލިމުންނަށް އިންތިހާޔަށް އިޙްތިރާމް އަދާކުރެއްވި. ޢިލްމު އުނގެނުމުގަ، ޢިލްމީ މައިދާނުގަ ޓީޗަރުންނަށް އިޙްތިރާމް ކުރުމުގެ ވަރަށް ބޮޑު ނަމޫނާ އެބޭކަލުން ދައްކަވާފަ ވަނީ. ޙަދީޘްގެ މި އިންނަނީ، "ليس منا من لم يرحم صغيرنا ويوقر كبيرنا." ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ނުކުރާ، އަދި ކުޑަކުދިންނަށް ރަޙްމު ނުކުރާ މީހަކީ ތިމަންމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅު. ދެން މި އިންނަނީ އެއްދަރިވަރަކު އަނެއް ދަރިވަރަކަށް ބަހައްޓަންވީ ރިވެތި އަޚްލާޤު. ތިކުދިން އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް ބަހައްޓަން ޖެހޭ އަދަބު އަޚްލާޤުގެ މިންގަނޑުތައް. އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. އަނެއްކުއްޖެއްގެ ވިސްނުމަށް އިޙްތިރާމް ކުރަން ޖެހޭ. އެއްވެސް ކުއްޖަކު އަނެއްކުއްޖަކަށް ހަސަދަވެރިވެގެން ނުވާނެ. ބުލީކޮށް، ހަނގާކޮށް، ނުވަތަ ގަނާކޮށްގެން ނުވާނެ. އެ ވަރަށް ބޮޑު ގޯހެއް. އެއްވެސް ކުއްޖަކީ އަނެއް ކުއްޖަކަށް ވުރެން ވަކި މާ މޮޅު ކުއްޖެއް ނޫން. މޮޅުވެގެން ވާނީ، މޮޅުވާނީ ހަމައެކަނި ކޮން ކަމަކުން؟ ތަޤްވާވެރިކަމުން އެކަނި. އެނޫން އެއްވެސް ކަމަކުން މީހަކަށް މޮޅުކަމެއް ނުލިބޭނެ. އެހެން ނޫން ކަމަށް ވާނަމަ، ތިމަންނައަކީ އޭނައަށްވުރެ މާ މޮޅު މީހެކޭ، އެ ވިސްނުން އެއްވެސް ކުއްޖެއްގެ ހުންނަ ކަމަށް ވާނަމަ، އެއީ ކިބުރުވެރިކަން. ކިބުރުވެރިކަމަކީ އެއީ އޭނަގެ ހަލާކު. އިބިލީސް ހަލާކުވެދިޔައީ ކީއްވެގެން؟ ކިބުރުވެރިވީމަ. ދޯ؟ ކިބުރުވެރިވީމަ. އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ހިނދުގަ އޭނާ ކިބުރުވެރިވީ. އެހެންވެ، އޭނަޔަށް ލަޢުނަތް ލައްވާ، އޭނާ ﷲގެ ރަޙްމަތުން ފައްސަވާލެއްވި. ހަމަ އިންސާނަކު ވެސް ތިމަންނައަކީ މާ މޮޅު މީހެކޭ، އޭނީ ކާކު ހެއްޔޭ؟ މި ވިސްނުން ގެންގުޅޭ ކަމަށް ވާނަމަ، އޭނައަކީ ހަމަ އެއްކަލަ ގޮތަށް ވަރަށް ދަށު ދަރަޖައިގަ ވާ މީހެއް. ހަގީގަތުގަ އެހެން ހިތަށް އަރާ މީހާ، އެހެން ހިތަށް އަރާ ކުއްޖާ، އޭނައަކީ އެންމެ ދެރަ މީހާ، އެންމެ ނިކަމެތި މީހާ. އެހެން އެއްވެސް ކުއްޖެއް، އަހަރެމެން އެންމެންނަކީ ވެސް އާދަމުގެ ދަރިން. އަހަރެމެން އެންމެން ވެސް އުފެދިފަ ވަނީ ބައްޕަޔަކާ މަންމައެއްގެ ޒަރީޢާއިން. ދުނިޔެ އައިސްފަ ވަނީ އެއްބައެއްގެ ގޮތުގަ. އަހަރެމެން އެންމެންނަކީ އެއް މިއްލަތެއްގެ ބައެއް. އެއް އިލާހަކަށް އަޅުކަން ކުރާ ބައެއް. އެއް ރަސޫލަކަށް ކިޔަމަންވާ ބައެއް. އެހެން އެއްވެސް މީހަކު މާތްވެ މަތިވެރިވެގެން ނުވާނެ އޭނަގެ ތަޤްވާވެރިކަމުން މެނުވީ. އެހެން ކުއްޖަކު ކިޔަވާ ކަމަށް ވާނަމަ، ކިޔަވާއިރުގަ ކުލާހެއްގެ ކުއްޖަކު ވަރަށް މޮޅު ކުއްޖަކަށް ވެދާނެ. އެކަމަކު ކުދިންނޭ ހަސަދަވެރި ނުވާތި. އެއްކަލަ ކުއްޖާ މޮޅު ކުއްޖަކަށް ވީތީވެ، މިއަދުވެސް ޓެސްޓުން އޭނަ ތިމަންނައަށްވުރެ މޮޅޭ ވީ. މިއަންނަ ފަހަރުގަ ލާހިކެއް ނޫނޭ. ލާހިކެއް ނޫނޭ ކިޔާފަ، އަމިއްލަޔަށް ކިޔަވަން މޮޅުވާ މަސައްކަތް ކުރާ ނަމަ މައްސަލައެއް ނެތް. އަނެއް ކުއްޖާގެ ބޮލުގަ އަޅާ ތިރިއެއް ކޮއްޕާލާފައެއް ނޫން މޮޅުވާނީކީ. ރަނގަޅު. ވާދަކުރަން ޖެހޭނެ. އެކަމަކު، ހަސަދަވެރިކަމާއެކުގަ ވާދަކުރާ ކަމަށް ވާނަމަ އެއީ ގޯހެއް. ހަސަދައެއް އޮވެގެން ނުވާނެ. ފަޚުރުވެރިވާން ޖެހޭނީ ތިމަންނަގެ ސްކޫލުގަ، ތިމަންނަގެ ކުލާހުގަ އެންމެ މޮޅު ކުއްޖާ ހުރީ. އެހެން. ހަސަދަވެރިކަމަކީ އެއީ ހިތަށް ޖެހޭ އެންމެ ބޮޑު އެއް ބަލިކަން. ހިތަށް ޖެހޭ އެންމެ ބޮޑު ބަލިކަން. އެހެންވީމަ، އެކަން އަހަރެމެން ކޮށްގެން ނުވާނެ. ކިޔަވާ ކުއްޖެއްގެ ނަމޫނާ އެންމެ ފުރަތަމަ ހެނދުނު ފަތިހު އެއްކަލަ ކުއްޖާ ހޭލާނެ. ފަތިސް ނަމާދަށް އެއްކަލަ ކުއްޖާ ހޭލާނެ، ތެދުވާނެ، ތެދުވެ. ފަތިސް ނަމާދު ކުރުމާއެކުގަ އޭނާ އެންމެ ފުރަތަމަވެސް ހޭލާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޭނާ އަލުން އަނބުރާ ދުނިޔެއަށް ފޮނުވި ކަމަށްޓަކާ ޙަމްދު އޭނަ ކުރާނެ. الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور. ދުޢާ ކުރާނެ، އަހަރެމެން ޝުކުރުވެރިވާނެ، މަރު ގެންނަވުމަކާ ނުލާ، އަލުން އަނބުރާ ދުނިޔެމައްޗަށް ލޯ ހުޅުމުގެ ތައުފީޤު ދެއްވީތީވެ. އެއަށްފަހުގަ ތެދުވެ އަހަރެމެން އެކަލާނގެ ކިޔަމަންތެރިކަން އަދާކުރުމަށްޓަކާ، އެކަލާނގެ ކުރިފުޅުމަތީ ކޮޅަށް ހުރެ ނަމާދު ކުރާނެ. ފަތިސް ނަމާދު އަދާ ކުރާނެ. ތިކުދިން އެނގޭތަ؟ ﷲގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، ފަތިސް ނަމާދުގެ އިހު ސުންނަތް، ފަތިސް ނަމާދުގެ ކުރިން ކުރާ ދެ ރަކުޢަތުގެ ސުންނަތަކީ އެއީ، ދުނިޔެއާ ވާހާ އެއްޗަކަށް ވުރެން ހެޔޮކަން ބޮޑު އެއްޗެކޭ. ދުނިޔެއާ ދުނިޔޭގެ ވާހާ އެއްޗަކަށް ވުރެން ހެޔޮކަން ބޮޑޭ. އެހެން ވެއްޖިއްޔާ ފަތިސް ނަމާދުގެ ސަވާބާ ދަރުމަ އަދި ކިހާ ބޮޑުވާނެ ދޯ؟ އެހެންނު؟ އެހެން ކިޔަވާ ކުއްޖެއްގެ ޙަޔާތް، ދުވަހުގެ ޙަޔާތް އޭނަ ފަށަން ޖެހޭނީ އެ ގޮތުގެ. އެއާ އެކުގަ ކީރިތި ޤުރުއާނުން މިންވަރެއް ކިޔެވުން ވަރަށް މުހިއްމު ކަމެއް. ކީރިތި ޤުރުއާނަކީ ބަރަކާތެއް. މި އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި އެންމެ ބޮޑު މުޢުޖިޒާތް ކީރިތި ޤުރުއާން. އެ ކީރިތި ޤުރުއާނުން މިންވަރެއް ކިޔަވާފަ ނޫނިއްޔާ އޭނާ އެހެން ކަމެއް ނުކުރާނެ. ކޮށްގެން ނުވާނެ. ވަރަށް މުހިއްމު ކަމެއް އެއީ. ފަހަރުގަ މިހެން ބުންޏަސް ޙާލަތެއް ދިމާވެދާނެ ދޯ؟ އެކަމަކު، ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭނެ ކީރިތި ޤުރުއާނުން މިންވަރެއް ކިޔެވުމަށް. އެންމެ ޞަފްޙާއެއް ނުވަތަ ދެ ޞަފްޙާ ނަމަވެސް ކިޔަވާލެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. ކީރިތި ޤުރުއާން ކިޔަވާ ކަމަށް ވާ ނަމަ، އެ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ތިކުދިންގެ ޙަޔާތަށް އުޖާލާކަން އަންނާނެ. އާދައިގެ އެއްޗެއް ނޫން ކީރިތި ޤުރުއާނަކީ. އެއީ މުޢުޖިޒާތެއް، މިއަދުވެސް މުޢުޖިޒާތެއް. އެ ކީރިތި ޤުރުއާނުން އަހަރެމެންނަށް ކިތައް ކިތައް ކަންތައްތައް ފަހިވެގެންދާނެ. މިޒަމާނުގެ ބޮޑެތި ޑޮކްޓަރުން ބަލިބައްޔަށް ފަރުވާކޮށްކޮށް އެމީހުން މާޔޫސްވެފަވާ ކިތައް ބަލިމީހުންނަށް ކީރިތި ޤުރުއާނުން ޝިފާ ލިބިފަވަނީ. ކިތައް މީހުންނަށް؟ ދުނިޔޭގެ އެންމެ ކުރިއަރާފަވާ ކަމަށް ދައުވާކުރާ އެމެރިކާޔާ ތަންތަނުން، ޖާމަނީ ފަދަ ތަންތަނުން، ބޭސްވެރިކަމުގެ އެންމެ ކުރީގަ އުޅޭ ތަންތަން، ޖަރުމަނު ވިލާތް ތަންތަން. މިތަންތާގެ ބޮޑެތި ޑޮކްޓަރުން މާޔޫސްވެފަވާ މީސްމީހުންނަށް ކީރިތި ޤުރުއާނުން ޝިފާ ލިބިފަ. ހިތަށް ލިބޭ އެންމެ ބޮޑު ކާނާ އެއީ ކީރިތި ޤުރުއާން. އަހަރެމެންގެ ހިތް ތަނަވަސްވެގެންދާނެ، ހިތް ހުޅުވިގެންދާނެ ކުދިންނޭ، އަހަރެމެން ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން އަހަރެމެންގެ ދުވަސް ފަށާ ކަމަށް ވާނަމަ. އެހެންމަ ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭނެ ކީރިތި ޤުރުއާން ކިޔެވުމަށް. ހަމަ އެގޮތަށް ސްކޫލުގަ އުޅޭ ވަގުތު ސްކޫލަށް ގަޑިއަށް އައުމަށް، ކަންކަމަށް ގަޑިއަށް ފަރުވާތެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެގޮތަށް ސްކޫލު ގަޑި ނިންމުމަށް ފަހުގަ ދެން އަހަރެމެން ކިޔެވުމުގަ އެ ހިސާބުން ކިޔެވުން ދޫކޮށްލާ ކަމަކު ނުދާނެ އަދި. ސްކޫލް ނިމުނީމަ ދެން ކުޅެން އުޅޭނީކީ ނޫން. ކުޅެން ވެސް ވާނެ. އެކަމަކު، ގޭގަ އަދި ކިޔެވުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭން ޖެހޭނެ. ސްކޫލުން އެކަނި ކިޔަވައިގެން ނުފުދޭނެ. ގޭގަ ކިޔެވުމަށް ލޯބިކޮށް، ގޭގަ ކިޔެވުމަށް ޚާއްޞަ ވަގުތެއް ކަނޑައަޅަން ޖެހޭނެ. އަހަރެމެންގެ ޙަޔާތް ދުވަހުގެ ތާވަލު ކުރާއިރުގަ ގޭގަ ކިޔެވުމަށް ޚާއްޞަ ވަގުތެއް ކަނޑައަޅާފަ އޮންނަން ޖެހޭނެ. އެހެން ނޫން ކަމަށް ވާނަމަ ކަމަކު ނުދާނެ. ކުރީގަ ސާމެން ކުޑައިރުގަ ގޭގޭގަ ކިޔަވަން ޚާއްޞަ ވަގުތު އޮންނާނެ. ޤުރުއާން ކިޔެވުމަށް ވެސް ޚާއްޞަ ވަގުތުތައް އޮންނާނެ ކަނޑައެޅިފަ. ނުކިޔަވާނަމަ އަދަބުވެސް ލިބޭނެ. އަދަބުވެސް ލިބޭނެ. ތިކުދިންނަށް، ބައެއް ކުދިންނަށް އަދަބު ނުލިބިދާނެ. އަދަބު ދޭނެ މީހަކު ނުހުރެދާނެ. އެކަމަކު، އެވަގުތުގަ ނުކިޔަވާ ކަމަށް ވާނަމަ، ތިކުދިން އަމިއްލައަށް އަދި ފަހުން އެކަންކަމާ މެދުގަ ދެރަވެ ހިތާމަކުރާނެ. ހިތާމަކުރަން ޖެހޭ ދުވަސް އަންނާނެ އަދި. އެހެންމަ އަމިއްލައަށް ތާވަލު ކުރަންވީ، މަންމަ ބައްޕަ ތިކުދިން ގާތުގަ ނުބުންޏަސް ވެސް، ވަކި ވަގުތުތަކެއް ކިޔެވުމަށް ޚާއްޞަކޮށްފަ ބަހައްޓަން. ރޭގަނޑުގަ ކިޔެވުމަށް، ރޭގަނޑުގަ އިޝާ ނަމާދު ފަހުން ކިޔަވާ ކަމަށް ވާނަމަ މައްސަލައެއް ނެތް ކުޑަކޮށް ވަގުތުކޮޅެއް ކިޔަވާލާފަ. އެހެން ނަމަވެސް، އެ ވަގުތުގަ ހޭލާ ހުރެގެން ކިޔަވަން ހަދާނެ ކަމެއް ނެތް. ފަތިހު ތެދުވެ ކިޔަވާނެ. މި އުއްމަތުގެ ބަރަކާތް ލިބިފަވާ ވަގުތަކީ އެއީ. އެ ވަގުތުގަ ބޭނުން އަހަރެމެން ހެޔޮ ގޮތުގަ ހިފަން ވާނެ. އެ މައްސަލަގެ ދުޢާއަކީ ތި ހުރިހާ ކުދިންނަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔެވުމުގަ އިތުރަށް ކުރިއަށް ދިޔުމުގެ ތައުފީޤު ދެއްވުން. ކޮންމެ ކުއްޖަކީ ވެސް ކިޔެވުމުގަ ވަރަށް ކުޅަދާނަ ކުރިއަރައިގެންދާ ކުއްޖެއް ކަމުގަ ލެއްވުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޭޚް މިފްޒާލް. އަދި ޝޭޚުގެ ވާހަކަ އެ ބިނާކުރެއްވި، ވާހަކަކޮޅު ބިނާކުރެއްވީ ހަމަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ހިމަނައިގެން. މި ޕްރެޒެންޓޭޝަނުން ތިކުދިންނަށް ފެންނަ ގޮތަށް މި ކުރިއަށް މިދިޔައީ. ޝޭޚު އެ ފާހަގަކުރެއްވި ނުކުތާތަކަށް ތި ކުދިން ވިސްނާގެން ތި ކުދިންގެ ހަޔާތުގެ ދުވަސްތައް ހޭދަކުރާ ކަމަށް ވަންޏާ، އިންޝާﷲ ތިކުދިންނަކީ ވަރަށް މޮޅު ކުދިންނަށް ވެގެންދާނެ ކުދިން. ތިކުދިންގެ ދުވަސް ފަށާނެ ގޮތާ، ދުވަހުގެ ކުރާނެ ކަންތައްތައް ކުރަންވާ ގޮތާ، އަދި ނިދުމާ، ހޭލުމާ، މި ހުރިހާ ކަމެއްގެ ވާހަކަވެސް ވަރަށް ކުރުކޮށް ނަމަވެސް ޝޭޚު ފާހަގަކުރައްވާފި. އެހެންމަ ސާވެސް އުއްމީދު ކުރަނީ މިއަދުގެ މި ހަވީރުގެ ހިތްފަސޭހަ ވަގުތު ތިކުދިން މިތާނގަ ތިބެގެން މި އުނގެނުނު އެއްޗެއްގެ ބޭނުން ތިކުދިން ފުރިހަމަ ގޮތުގަ ހިފާނެ ކަމަށް. ފަތިހު ހޭލާ އެންމެ ފުރަތަމަ ފަތިސް ނަމާދު ކުރުމުން ފެށިގެން ތިކުދިން ނިދުމާ ދޭތެރޭގަ ކިތައް ނަމާދު މި އޮންނަނީ؟ ތިން ނަމާދު ދޯ؟ ތިން ނަމާދުތަ؟ ފަސް ނަމާދު. އޭ ސާ ތިކުދިން މޮޅުތޯ ބަލާލީ. ވަރަށް މޮޅު. ފަސް ނަމާދު. އެ ފަސް ނަމާދު ކުރަން ޖެހޭނެ ހުރިހާ ކުދިން ވެސް އިނގޭ. އެ ފަސް ނަމާދު ކޮށްގެން މި ހުރިހާ ކަންތައްތަކަށް ތިކުދިން އެއް ދަރިވަރަކު އަނެއް ދަރިވަރަކަށް ކްލާސް ތެރޭގަސް އެ މި ބަހައްޓަން ޖެހޭ ގާތްކަން ބަހައްޓާ އިޙްތިރާމް ކޮށްގެން އަދި ތިކުދިންގެ ޓީޗަރުންނާ މުދައްރިސުން ދެކެ ލޯބިވާ ބަޔަކަށް ތިކުދިން ވެގެން އަދި ބެލެނިވެރިންގެ ބަސްއަހާ ކިޔަމަންތެރި ދަރިވަރުންނަށް ވެއްޖެއްޔާ، އިންޝާﷲ ތިކުދިންނަކީ ވަރަށް ކާމިޔާބު ބަޔަކަށް ވެގެންދާނެ. މި ފަށަމުން ކިޔެވި އާޔަތްތަކުގަ އެވާ ފަދަ ކާމިޔާބު ދަރިވަރުންނަށް ތިކުދިން ވެގެންދާނެ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ. އެހެންމަ ސާ މިއަދުގެ މި ޚާއްޞަ ދަރުސް، ސްކޫލް ކުދިންގެ ދަރުސް މި ނިންމާލަނީ މި ދަރުސުގެ ބައިވެރި ހުރިހާ ކުދިންނާ އަދި މި ދަރުސުގެ ބައިވެރިވި މުއައްސަސާ، ޒިކުރާ ސްކޫލުގެ ޤުރުއާން ކްލާސް، ޙިފްޒު ކްލާސް، ޚަތިމް ކުރާ ކްލާސް، ނަމާދު ކުރާ ކްލާސް، މި ހުރިހާ ކްލާހު ދަރިވަރުންނާ އަދި ބްރައިޓްވޭގެ އެންމެހާ ދަރިވަރުންނަށް އަދި ތި ކުދިންގެ ހިތް އަލި ދޫފަސޭހަ ސިކުނޑި ތަނަވަސް ކުދިބައެއް ގޮތުގަ ﷲ ތަޢާލާ މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރާ ޙާލު، އަދި މިކަމުގަ ތިކުދިން އެހީތެރިވެދީ ތިކުދިން ގޮވައިގެން މިތަނަށް ވަޑައިގެންނެވި ބެލެނިވެރިންނަށާ ސްކޫލްތަކުގެ ޓީޗަރުންނާ ވެރިންނަށްވެސް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަމުން ވަރަށް މުހިއްމު ދަޢުވަތެއް މަތިން ހަނދާންކޮށްދެމުން. މިރޭ މިތާގަ އޮންނާނެ، ޒިކުރާގަ އޮންނާނެ، ސްކޫލްތަކުގެ ވެރިންނާ، ސްކޫލްތަކުގެ ޓީޗަރުންނާ، މާނައަކީ ސްކޫލްތަކުގެ މުވައްޒަފުންނާ، ބެލެނިވެރިންނަށް ޚާއްޞަ ފޯރަމެއް. ފޯރަމްގަ ބައިވެރިވެވަޑައިގަންނަވާނެ ދެންމެ ތިކުދިންނަށް މި ދަރުސް ދެއްވި ޝޭޚް މިފްޒާލް ސާވެސް އަދި ސާމީ ވެސް އެބަ ހުންނެވި. ޝޭޚް ސާމީ ވެސް މިތާ އެބަ ހުންނެވި. އަދި ތިކުދިންގެ އެންމެ ގާތް ޝޭޚަކީ ޝޭޚް ސިނާން ސާ ދޯ؟ ސިނާން ސާ ވެސް މިރޭގެ މި ފޯރަމް ތިކުދިންނާ ބައްދަލު ކުރައްވާނެ. އަދި މި ތިން ޝޭޚުންގެ ކުރިއަށް ގެންދާ ވަރަށް ޚާއްޞަ ފޯރަމެއް ސްކޫލްތަކުގެ މުވައްޒަފުންނާ ބެލެނިވެރިންނަށް ބާއްވާ ޚާއްޞަ ފޯރަމް މިރޭ މިތާ އޮންނާނެ. ފޯރަމް ފެށޭ ގަޑިއަކީ 8:30. އެހެންވީމަ އުއްމީދު ކުރަން ތި ކުދިން ތިކުދިންގެ ބެލެނިވެރިން ކައިރީގަސް މި ވާހަކަ ބުނާނެ ކަމަށް، އަދި ފަހަތުގަ ތިއްބެވި ބެލެނިވެރިންނާ ޓީޗަރުން ވެސް މިކަމަށް ސަމާލުކަން ދެއްވައިގެން މި ސްކޫލްތަކުގެ ވީހާ ގިނަ ބޭފުޅުން މި ފޯރަމްގަ ބައިވެރިވުމަކީ އަޅުގަނޑުމެން މި އިންތިޒާމް ކުރާ ފަރާތުގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި މިހާ ހިސާބުން އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން މިއަދުގެ މި ޚާއްޞަ ދަރުސު ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.